สวัสดีจ้า พาเข้าป่าอีกแล้วพี่น้องจ้า พี่พรคนสวยมาฮับคือเก่า เพิ่นเฮ็ดธุระแล้วๆ เพิ่นก็เลยมาฮับ อากาศก็บ่ดีปานใดดอกค่ะ อึมครึม อึมครึมมื้อนี้ แต่ก็สิพอมีให้เฮาเล็มเนาะค่ะเนาะ นี่ โอ้ตาย ขอโทษค่ะ มือข้าพเจ้านี่แหละ เฮาก็เอาดอกใหญ่เนาะค่ะเนาะ เอาไปผัดนี่ มื้อเช้านี่ผัดใส่ขิง จุ่มหนึ่งอยู่ทางหลัง ว้าย พี่น้องเอ้ย คันขอนนี่นะ มีหมดนะ โอ้ย เอาขอนเดียวกลับบ้านเลยข่อยนี่ จ้า เดี๋ยวเก็บแป๊บเดียวพี่ จ้า เว้าบ่ได้ยินกันดิพี่น้องนี่ เอิ้นอีเดา พี่ตอนนี้น่ะ มันตายหมดแล้ว มันแก่ โอ้ย พี่น้องเอ้ย เลยเบิ่งเนี่ย เห็ดนางลม เห็ดนางลม เฒ่าหมดแล้ว มึงเนี่ย พี่พร รอยมัน พี่พร รอยมันแก่ตายหมดแล้วพี่ มันไม่รอเรา เสร็จละ เบ่งแอดๆ อยู่พี่น้องเอ้ย คันได้กินข้าวเด้ มันทั้งได้ก้ม ปุ่นจุ่มหนึ่ง เอาหมุนต่อ เอาหมุนกะหมุนไป ที่ไหน โอ้ตาย โอ้ หมุน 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 แห้งรอ ล้างรอเหมือนไอ้แพทว่า ไอ้แพทบอกล้างรอ เนี่ยก็ดอกเล็กเต็มเลยพี่ โอ้ตาย เห็ดค่อยเหี่ย เนี่ยก็ดอกเล็กเต็มเลยเนี่ย ไม่พูดถึงว่าเห็ดหูหนู แต่เห็ดนางลมน่ะ เดสมอลเล่หมดแล้ว นั่นน่ะ เต็ม นี่พี่น้อง มันแห้ง มันเน่าหมดแล้ว เราจะเดินทางไหนพี่ โอ้ย เห็ดหูช้าง เดินไปทางนี้ก่อนใช่ไหม แล้วก็อ้อมกลับมาใช่ไหม เห็ดหูช้าง เห็ดหูช้าง หนาๆ นี่พี่น้องเอ้ย เอาข้างกันไว้นี่แหละ งวดหน้าจังว่าเล็มอีก ต้นกระเทียมหน่อยเด้อพี่น้อง เดี๋ยวจะไปผัดอยู่มื้อนี้ จะไปผัดใส่น้ำมันหอยอยู่มื้อนี้ มึงเนี่ย มึงเนี่ย เห็ดหูช้างพี่น้องเอ้ย เห็ดหูช้างหูม้า หันมานอนอยู่ใต้ดิน สิบ่เห็น หอมกระเทียม ดอกน้อยอยู่พี่น้องเอ้ย สิได้จงไว้นั่นล่ะ งวดหน้าค่อยมาเก็บใหม่ เนี่ย ดอกน้อย นี่ค่ะ นี่ ย่างหาเห็ดนางรมนำ เห็ดหูหนูนำพี่น้อง พ้ออันใดก็เอาอันนั่นละค่ะ เนาะ นี่แหละโตมันแซ่บ มื้อเช้านี่ผัดใส่ขิงต้าหนึ่ง เรียกว่าอะไร ผัดใส่ขิงกันนะ ถาดบักใหญ่หนึ่ง ห่อมานำ เอาไว้ให้น้องปลากินนำ อุ้ย ฟังนี่ไหม สิได้จกเอาพี่น้องเอ้ย มันอยู่ข้างล่าง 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 เฮ้ย พี่น้อง เนี่ยข่อยคันแข้ว นี่ค่ะ พี่จุ่มหนึ่งบาด โอ้ โอ้ กำลังสิว่านี่จุ่มหนึ่ง จุ่มบักใหญ่ งามซ้ำพี่น้องค่ะ แต่ดอกใหญ่ๆ นี่ ขางาไม้พี่น้องเอ้ย เปลี่ยนทางกัน พุ้นน่ะ หูช้าง มีบ่ข้างล่าง เฮ้ย อันนี้ซุมนี่บางแน่ค่ะ เบิ่งแต่อยากเหี่ยวท่าล่ะ อยากแห้งท่าล่ะ จั่งไปตัดเอาอีกเหียน มาล่อแม่แล่ กำลังแซ่บพี่น้องเอ้ย ซ้ำนี่ ผัด ฮะ อันนี้อยากแห้งรอแล้ว สำบายเลย ตากคราวเดียวแห้งพี่น้องจ้ะ อุ๊ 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 ตำงาไม้ข่อย พี่ซุมหนึ่ง อยู่ต่อนอนพี่บัน พี่พรอยู่ส่วนใดนะ เนี่ย ต่อนอนนี่เต็มอยู่พี่น้องเอ้ย ข้ามมาทางนี้กัน โอ้ตาย เห็ดค่อยเหี่ย เอาทางนี้ก่อนเฮา เอาจั่งข้ามไปฝั่งพุ้น แห้งรอแล้วพี่น้อง มันบางซุมนี่ ฝนก็คือจั่งลงเม็ดป๊อแปะป๊อแปะ มื้อนี้บรรยากาศบ่เป็นใจปานใดค่ะ แต่ก็บ่ได้ตกแฮงเนาะ โอ้ย พี่น้องเอ้ย ข้างล่าง ใช่ละ บัวหม่องใด ขอนนั้นบ่ทันหมด เตลิดมาขอนนี่แล้ว ข้อยเห็นทางพี้ จั่งกลับขึ้นไปเอา ไป กลับขึ้นไปเอาต่อนั่นเนาะ มันอยู่นะ ใต้ขอน ได้คำเอาเด้อ พี่น้องแมว เอาบักหล่ามานี่ม่วนเป็นตาได้อันนี้ มาปีนเก็บเห็ดนี่ หุย โอ้ ทางนั้นสลายเลย เดี๋ยวเอากระต่ากันพี่น้องค่ะ ขี่รถอ้อมประเทศอยู่กับพี่พร วานสิบ่ได้จับเห็ดมื้อนี้ ได้จับอยู่ค่ะ ได้จับอยู่ โอ้ย แห้งแล้วทั้งใต้เดียว จ๋า เจอเปล่าพี่ พุ้นน่ะ ดอกเห็ด โอ้ย พี่น้องเอ้ย โอ้ตาย ขอโทษค่ะ ง่าไม้หักออก คนมาดีดแต่กล้องเจ้าของซ้ำ เอา มีหยังใช่ไหม แห้งเป็นปุ้มเป็นโงนนี่ นี่ว่ามันกาบไม้ ว่าแม่นเห็ด เนี่ย นี่ก็ละ นี่สิ มันถึงหน้าเดิน ฮะ เดินผ่านมาแล้วน่ะ มองกลับไปเห็นไหม ห้อยอยู่ตามันน่ะ ไม่เยอะหรอก สองดอกนั่นน่ะ โอ้ มองคนละมุมเลยไม่เห็น จ๋า นี่ในต้นกับพี่เนี่ยข้างหลังนะใช่เปล่า หนูคิดว่าดอกเห็ดไม่ใช่เหรอ อยู่ตามันอะ นั่นน่ะ ข้างหลังนี่ ข้างหลังอีก อะไรนะ ไม่ใช่เหรอ เออ หนูก็ยังว่า เด้อค่ะ ต่อเห็ด ต่อเห็ด ได้ห้องอีกแล้วคอยมื้อนี้ โอ้ย ดอกน้อยมันมา จ๋า ดอกน้อยมันมายุ่มจุ่มใหญ่ก็ต้องสูน สูนแล้วก็ได้เอาพี่น้องเอ้ย พี่แบกตอนี้กลับบ้านไหม พี่น้องทางไทยเขาบอก ข้อยไม่ขอเห็ด ข้อยขอตอไม้ได้ไหม เขาว่า แต่ข้อยยังบ่กล้าแบกเมียพี่น้องเอ้ย ยังรออีกแล้วต้นนี่ พุ่นทางใน ป่าหมดแล้วทางในพี่น้อง โอ้ย ต้องหอมกระเทียม เสี่ยวกระเทียมไปผัดให้น้องปลากินอยู่มื้อนี้ กระเทียมกำลังขึ้นงาม อ่อนๆ อยู่ โอ้เนี่ย ค่อยเหี้ย ฮะ ใช่ เอามีดปาดเลยนี่ ไม่พูดอะไรเลยเลย จุก ข้ามน้ำจุก ถ่ายแล้ว เก็บเลย ข้างล่างนี่ก็ถ่าย เดี๋ยวขอรูปหนึ่งตรงเนี้ย โอ้ย ปาสิบ่เว้า เห็นดอกเห็ดกะสะอ่อนพี่น้องเอ้ย อุ้ย หูซีก อุ้ย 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 เดินผ่านเห็ดพี่น้องเอ้ย ไม่เห็น บางทีน้องก็ตากาย ดีเกินนั่นน่ะ ทำคลิปเห็ดนี่แหละ พี่น้อง อีกดอกหนึ่ง ยอมเสี่ยง ยอมเสี่ยงเก็บเห็ด ผู้ฮับกะต่าเห็ดพี่น้องเอ้ย ข้อยสิข้ามไปหาพี่พร ข้อยขอเอาเห็ดดอกนี่เกิน ขอเอาหูช้างอันนี้อ่ะ อุ้ย นั่นสองดอกหนึ่ง อุ้ย พู้นน่ะ บ่เอาได้ติ เก็บ เก็บ โอ้ย ก็ได้อยู่ โอ้ย ดอกสวยเลย ตอนเดินขึ้นมาหนูได้สองสามต้นเยอะเลยอ่ะ มันจะอยู่ตรงนี้แหละ นั่นน่ะ ข้างล่างอะ นี่ดอกนึง ติดดินนะ หนูมันก็อยู่กับหนูจริง ๆ อยู่แบบหนู นั่นแหละ ขอนนั้น โอ้ย นี่ขอนนี่ก็มีเนี่ย โอ้ ขอนนั้นก็มี นั่นแหละ เดี๋ยว อันนี้เก็บแล้วนะ นี่ จ้ะ พี่พรหิวข้าว หังอยากเก็บเห็ด โอ้ตาย ขอโทษค่ะ มือค่ะ ปะโต้นี่ละถืออีกแล้ว เอาทิ้งถ้ามันเละแล้วอ่ะ พอหูมันหนาแล้วมันเละแล้วมันจะเป็นเน่า ใส่พวก อันนี้ถ้าตาให้พี่ก็ไม่ต้องตากแห้งเยอะ ก็ยกไปเลยไง เฮ้ย ไม่ได้ ต้องทำคลิปก่อน อย่ามา ไม่ เอาทำคลิปก่อนแล้วค่อยว่า ทำไปเยอะแล้วอะ ไม่เอา ไม่ทำตัดเห็ดตัดอะไรใช่ไหม บางคลิปก็ทำ ที่เราเก็บเราทำไปเยอะแล้วไง โอ้ย มีดอกหนึ่งพี่ เอ้ย อะไรนะ ถ้าจะแบ่งให้คนอื่นก็แบ่ง แบ่งให้ใคร ไม่แบ่งแล้ว ขี้เกียจ อู้ นี่ตอหนึ่งพี่ โอ้ย โอ้ย พี่น้องเอ้ย เก็บไปกินเรานี่แหละ ไม่ใช่อะไรนะพี่พร บางทีแบ่งแล้วเขาก็ไม่ได้ว่าเราดีหรอก แล้วก็ขอนี้ด้วยนะนี่ จ้า แม่นบ่พี่น้อง เก็บไปแต่กินเฮานี่แหละเนาะ ตากแห้งไปแจกพี่น้องดีกว่า ไปแบ่งพี่น้องกินดีกว่า ผู้เพิ่นกดไลค์กดแชร์ ผู้ใดอยากกินเห็ดหูหนูยกมือขึ้น จ้า โอ้ตายลื่น ขนาดดูคลิปเขายังไม่ดูให้เราเลยพี่พร เราไปฝากพี่น้องทางไทยไม่ดีเหรอ พี่น้องทางไทยพอบอกแชร์คลิปให้หน่อยเด้อจ้า โอ้โห เขาแชร์เป็นกำลังใจให้ซะ เนาะพี่น้อง เห็ดผึ้งเหมือนกันปีหน้า หนูจะเก็บตากหมดเลย พอได้เห็ดไปแล้วเงียบชี้ โทรก็ไม่โทร จ้ะ เอาตอนนี้ก่อน พออยากได้เห็ดตะเขียนหาหัวสักหัวเสียบ เอาพื้นค้นพี่น้องเอ้ย ค้นเนาะ ค้นไปค้นมากะม่วนค่ะ ฟังเอารถเถาะค้น ค้น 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 เอ้ย ดอกเห็ดพี่น้องเอ้ย ยำฮุดฮุดนี่ แซ่บหลาย เอาเลี้ยงยำฮุดฮุดอ่ะ หิวข้าวอีกแล้วข่อยหั่นน่ะ บ่ค่อยได้กินข้าวง่ายอยู่ สิบ่ให้ข่อยกินก๋วยเตี๋ยวถ้วยใหญ่ไปใส่เหมิดมื้อ บ่ได้กินข้าวก็มีพี่น้องเอ้ย เห็นแล้วจ้ะ ไม่รู้ตอเดียวกันหรือเปล่าเราเห็นอะ จ้า นี่มาตอหนึ่งพี่น้องเอ้ย อุ้ย เด้อ ตอนพะนะ อันนี้สิได้เอิ้นต้น แต่อีแม่แล้วว่าเขาเอิ้นต้นตะลูก มันบ่ได้นอน เว้าก็เว้าผิดเว้าถูก อันต้นไม้นอนเขาเอิ้นขอน ว่าซั่น อีแม่แล้ววะ อีแม่ป่านนี้แล้ววะ ข คันเป็นตอน่ะมันตั้งว่าซั่น โอ้ย ข่อยเว้าผิดอีกแล้วติเมีย ซั่นดอกว่า มีอีกบ่ทาง เดี๋ยวต่อพุ้นพี่น้อง เห็นซึบลึบอยู่ เดี๋ยวจั่งสิพาตัดต้นกระเทียมค่ะ นี่ ต้นกระเทียม อะไรนะ ให้มันได้แบบเท่าข้อมืออะ พอดีเลยนะ ยิ่งเกิดมาตัวเตี้ยๆ อยู่ เตี้ยไม่พออ้วนอีกต่างหาก เอ้ย ก็ต้นนู้นอะ โอเค เห็นแล้ว นี่พี่น้อง เด้อค่ะ เบิ่งเด้อ ตาสะออนเหลือให้ โอ้ย เก็บค่ะ เก็บ รออะไร เห็ดหูช้าง มากับพี่พรคนสวยเหมือนเดิม พี่เพิ่นเฮ็ดธุระแล้วเพิ่นก็ โอ้ตาย โอ้ย ถิ่มเห็ดก็บ่ถืกกะตาพี่น้องเอ้ย แต่ละเห็ดข่อยเหี้ย เด้ หามุมกัน ยืนบ่ถึง โอ้ย เด้บ่ถึง โอ้ย นั่น โอ้ย เห็ดข่อยเหี้ยอีกแล้ว ว่าสิว่าเด้บ่ถึง ยืนบ่ถึงพะนะ เสียละพี่น้อง เห็ดข่อยเหี้ยลงนี่ นั่นไง สีใบไม้กับสีเห็ดมันก็อันเดียวกันเนาะ มันก็เหี้ยปอกลง มันก็จะไปไหนเสีย ตากะบอดเลยแล้วพี่น้องเอ๋ย นี่ค่ะ ต้น นั่นน่ะ อึ๊บ นี่ต้นนี้แห้งรอเลย โอ้ เป็นพวงหนึ่ง พวงหนึ่งเฮา ไม้พาข่อยหักโปะลงนี่ คือสิเป็นแต่อยากหัวเนาะ กองก้นกูดจูดแล้วเจ้า จ้า มื้อนี้พี่น้องค่ะ โพดโพอีกแล้วจ้า โพดโพบักโม โอ้ ตาย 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 หัวเสียบักโมบักแตง เสียละ ป้องแปวเห็ด เออ นั่น ตำไม้ซ้ำ นั่น เลี้ยวซ้ายเลี้ยวขวาตำหมด บ่ต้องเข้าไปใกล้ก็ได้ดอกพี่น้องเอ้ย โอ้ย เนี่ย พุ้น มันไปมีอยู่ใต้ เดี๋ยว เอาซุ้มนี้กัน จั่งหาทางเอาซุ้มนั่นอีก เดี๋ยวเอาง่าไม้ลงก่อน หักเอามา มึงมาเอาอันเด็กน้อย ครูพามาเข้าค่าย มาเฮ็ดค่าย เฮ็ดใช้ชีวิตแบบอันน่ะ สมัยก่อน แห้งรอแล้วพี่น้องจ้ะ อึ๊บ นี่ โอ้ ครูพามาเข้าค่ายเฮ็ดซุ่มอยู่ หาไม้แห้งมาสานต่อกัน สานต่อกันเฮ็ดเป็นฮั้วบ้านพี่น้องค่ะ ว่าไง ทางในนั่นเฮ็ดอันน่ะ เป็นครัว เป็นเฮียนทางใน บ่ได้มาเข้าค่ายกางเต็นท์คือบ้านเฮาเด้อ คันยามฮ้อน พาเด็กน้อยมาเฮ็ดจังซี่ล่ะนี่ ดอกน้อยๆ ยังเต็มเด้อพี่น้องเอ้ย กล้องก็ขยายเองพี่น้องเอ้ย ของอร่อย ของแซ่บ ของ เอา เฮีย เฮีย ของแซ่บตัวนี้ ของแซ่บ ของแซ่บ เบิ่งเด้อค่ะ พี่น้องค่ะ เบิ่งแหน่ เฮ็ดตวบสวบอยู่ แห้งรอแล้วค่ะ จุ่มเทิงๆ นี่ โอ้ เห็ดค่อยเหี่ยอีกแล้ว เบิ่งแหน่ หูช้างค่ะ หูช้าง นี่ เป็นกลุ่มเป็นกออยู่ค่ะ แห้งแล้ว อันนี้ตากง่ายเป็นตาหน่าย แล้วเข้าเครื่องอบคราวเดียวแห้งเลยนี่ โอ้ย ไปทางพุ่นพี่น้อง ข้อยสะออนหูนี่ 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 จ๋า เดี๋ยวพี่เก็บก่อน นั่น ข้อยกะปั่นม้าดำอีกแล้ว ม้าดำสองดินี่ก็เลย มื้อนี้พี่น้องเอ้ย โอ้ย หูเดียวเด้อพี่น้องนี่ นี่ เป็นช่อเลยจ้า ไป เอาไปหาพี่พรนะ โอ้ย บูป่า ได้เฝ้าบ่ออกพี่น้องเอ้ย พี่น้องจ้ะ ย่างคราวเดียวเนาะ ย่างคราวเดียวได้เคิ่งกะต่าค่ะ เดี๋ยวสิพาอ้อมลงไปหารถแล้วค่ะ ถ้าเกิดว่ามันมีก็สิได้เก็บให้เบิ่งเนาะค่ะเนาะ เถิงงาม เถิงว่างาม เถิงแห้งรอค่ะ เดี๋ยวสิพาไปเก็บดอกกระเทียมเนาะค่ะเนาะ พ้อกันคลิปหน้าค่ะ ขอบคุณหลายๆ เด้อค่ะเด้อ คนที่เข้ามากดไลค์กดแชร์ คนที่มาคอมเมนต์ให้กำลังใจค่ะ ขอบคุณหลายๆ ค่ะ พ้อกันคลิปหน้า โชคดีมีเงินใช้รวยๆ ทุกคนค่ะ